ފެބުރުވަރީ 8ގަ 5:45 އެހާކަން ހާއިރު، ސުލްހަވެރި މުޒާހަރާއެއްގަ ތިއްބާ ފުލުހުން ނިކުމެ ކަރުނަ ގޭސް ޖަހާ ހިފާ ހައްޔަރުކޮށްގެން ވައްދާ ބިޑިއަޅުވާ ތަޅާލި. ހައްޔަރުކޮށް 5:45ގަ ވެއްދި، ވެއްދި ގޮތަށް ތަޅާފަ ބިޑިއަޅުވާފަ ބެހެއްޓި ފޯއްމުލަކު. ދޫކޮށްލީ އެރޭ 10 ޖަހަން އުޅެނިކޮށް ދެން ނޭފަތުންނާ އަނގައިންނާ ލޭ އަންނާތީ ހައްޔަރުކޮށްފަ ތިބި ދެން ތިބި މީހުން ހަޅޭލާގެން ޑޮކްޓަރު ގެނައީ. ޑޮކްޓަރު ގެނެއްސަ ބޭސް އަޅުވާފަ ބާއްވަން އުޅުނީ. އުޅުނީމަ ޑޮކްޓަރު އަންގާފި މި ޕޮލިސް ސްޓޭޝަން ތެރޭގަ ބަހައްޓާގެން ފަރުވައެއް ނުދެވޭނޭ ތިމަންނައަކަށް ކިޔާފަ ހޮސްޕިޓަލަށް ގެންގޮއްސަ އެޑްމިޓު ކުރީ. އެޑްމިޓު ކޮށްފަ ދޫކޮށްލީ 11 ވަނަ ދުވަހު. މުޒާހަރާއަށް ނުކުތީ މިހާރު ހަތްވަނަ ދުވަހުން ފެށިގެން މިއޮތް ވެރިކަން އަހަރުމެންނަށް ގަބޫލު ނުކުރެވޭތީ. އެއީ ޣައިރު ގާނޫނީ ސަރުކާރެއް ކަމަށް ގަބޫލު ކުރެވޭތީ އެކަމަށް އިހުތިޖާޖު ކުރަން. އެއީ އިންތިހާބުވެފަ ހުރި ވެރިޔަކު ބަޣާވާތަކުން ވައްޓާލާފަ އިން ސަރުކާރަކަށް ވާތީ. އެހެންވެގެން އެ ސަރުކާރު އަޅުގަނޑުމެންނަށް ގަބޫލު ނުކުރެވޭތީ އެކަމަށް އިހުތިޖާޖު ކުރަން. އިލެކްޝަނަކަށް ދާން ބޭނުން މިހާރުން މިހާރަށް ވެސް. ހައްޔަރުކޮށްގެން ވައްދާ ބިޑިއަޅުވާ ބަހައްޓާފަ ތަޅާލީ. އެނގޭނެ އެތަނުން އެނގޭނެ މީހުން ތިބޭނެ. ދެން ބައެއް މީހުން ފެނުނީމަ އެނގޭނެ. ނުވޭ ދުވަހަކުވެސް. އެއީ ފުލުހުން ކަމަކަށް ގަބޫލެއް ނުކުރެވޭ މިހާރަކު. އިސްމާއިލް ނާފިޒުގެ އަމިއްލަ ވިޔަފާރި.